হ্যালো বন্ধুরা, তোঁয়ারারে স্বাগতম জানাইর আঁর ব্লগ ভিডিওর মইধ্যে। তই আজি আঁই কি কি রান্না গরির তোঁয়ারার লগে একটু শেয়ার গইত্তাম চাইর। আঁর রান্না কিন্তু এহনো চলমান আছে, ইয়োর মইধ্যে এহনো ধুঁয়া দেহা যার, ধুঁয়া উডের। তই আঁই ইয়োর মইধ্যে গরিদ্দি বাঁধাকপি দিয়ানা, আলু দিয়ানা ভাজি। কালারগুন অনেক সুন্দর আইস্যে, বাঁধাকপি আর আলু দি ভাজি গরির ইয়োর মইধ্যে। তরহারি কিন্তু এক্কানত্তুন এক্কান মজা অইয়ে। ইয়োর মইধ্যে গইজ্জি দে আঁই ঝিঙে দিয়ানা, ইছা মাছ দিয়ানা, একটু একটু বড় বড় ইছা মাছ ইউন, ইউন দিয়ানা একটু গরি ভাজা গইজ্জি। তো বুঝো না হয়তো বা সিসিঙ্গে মিসিঙ্গে কি কি হয় ফানলার, কিন্তু আঁর চিটাইঙ্গে ভাষাত হয় দে হইন্দে, হতাল্লাই বুলি আঁই হইন্দে দিয়ানা তোঁয়ারারে ফরিচয় গরাই দির। ইন একদম আঁই ভাজা ভাজা লোসা লোসা গইজ্জি, আর একটু আঁই ফানি নঅ দি, জাস্ট ভাজি গইজ্জি দি। ইয়োর মইধ্যে গইজ্জি দি ইবে চাইনিজ মাশরুম, ইবে আঁরার দেশর উল ইবা তো খুব মজা। যিবে উল হয়, বুঝ্যনে, সাদা ভাষার মইধ্যে মাশরুম হয়। ইবে খুব মজা, ইবে চাইনিজ দোকানর মাশরুম, ইবে অনেক মজা, ইবে উল ইবে অনেক ফুয়াদ। কিন্তু অনেক অইন্যান্য সময় আঁই ভাজার ডইক্যা গরি গরি, আজি একটু সামান্য ফানি দি আঁই ইবার মইধ্যে। হয়তো বিকালবেলা আর একটু গরি হয়তো গরম দিয়ানা ফুয়াই ফেলাইয়ুম। আর ইয়োর মইধ্যে আঁই গইজ্জি দিয়া ছলর মাংস দিয়ানা, আলু দিয়ানা রাইন্দি। ইবো খুব ভালা অইয়ে, কিন্তু ছলর মাংস দিয়া আলু দিয়ানা রাইন্দি দিবে। তোঁয়ারারে একটু লারি জারি দেহাই, হয়তো হইবা দে তো আবার আলু আনা বেশি দেহা যার ফানলা। তো ইয়োর মইধ্যে তো ছাগলর মাংস দিয়ানা, আলু দিয়ানা রান্দিলাম, ঝুলগুন খুব ফুয়াদ অইয়ে। কিন্তু রান্নাগুন খুব ভালা অইয়ে। তো এই অইলো দে আজি আঁর রান্নার মেনু দুপুর বেলার লাই বুলিয়ানা। হারন, এতেক্কে রান্নার হারন অইলো দে, মানে, এক একজনর এক এক্কান চয়েস, হয়তো বাইচ্চা অলে এত ঝালমাল এত হাই ন ফারে, যার হারনে ইতারার লাই এক একজনর লাই এক এক্কান রান্নার আয়োজন গরা গিয়ে। এই অইলো দে আজি আঁর রান্না। তো আঁর ব্লগ আঁই এতটুকুর মইধ্যে শেষ গইল্লাম। তোঁয়ারাত্তুন যদি ভালা লাগে আঁরে সাপোর্ট গরি যাইবে।